ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނިމިދިޔަ ހަފްތާ ބަންދު އަޅުމެން މިއައީ ފޯމުލަކަށް ގޮސް ދޮރުން ދޮރަށް ހިނގާ ތާހިރު ކެމްޕޭނެއް ކޮށްފަ އަޅުމެން އެނބުރި މާލެ މިއައީ. ފޯމުލަކުން އަޅުމެންނަށް ދެއްވި މެހުމާންދާރީއަށާ ބެހެއްޓި ގާތްކަމަށް އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. ފޯމުލަކުން އަޅުމެންނަށް ފެނުނީ އުއްމީދީ މަންޒަރެއް. ޕާޓީގެ އުސޫލުތައް ޕާޓީ ހަލާކުވާން ދޫކޮށްލައިގެން ނުހުންނާނެ އެމްޑީޕީ މެމްބަރުންތަކެއް ފޯމުލަކަށް ތިބިކަމުގެ އުއްމީދު އަޅުމެންނަށް، ޕާޓީ ސަލާމަތް ކުރާނެ ކަމުގެ މަސައްކަތް ކުރާނެ ކަމުގެ މެމްބަރުންތަކެއް ފޯމުލަކަށް ހުރިކަމުގެ ޔަގީންކަން އަޅުމެންނަށް ލިބިގެން ދިޔައީ. މެމްބަރުންނާ ދިމާވެ ދެކެވުނު ވާހަކަތަކުން، ބަދަލުކުރެވުނު ހިޔާލުތަކުން މެމްބަރުންގެ ކަންބޮޑުވުންތަކެއް އަޅުމެންނަށް ފާހަގަކުރެވުނު. އޭގެ ތެރެއިން ވެސް ވަކިން ހާއްސަކޮށް ފާހަގަކުރި އެއް ކަންބޮޑުވުމަކީ، އަޅުމެން މި 16 އަހަރު ހުއްޓާނުދާ މިދެއްކި ވާހަކަ، ބިރުވެރިކަމެއް ނެތި، އެމީހަކު ބޭނުންވާ ސިޔާސީ މީހަކަށް ސިޔާސީ ކެމްޕޭނުކޮށް، އެ ވޯޓުގަނޑު ބިރެއްނެތި ވައްޓާލުމުގެ ފުރުސަތަށް ހުރަސްއަޅަމުން ދާކަމުގެ ޝަކުވާ. އަޅުމެންގެ އެތެރޭ އިންތިހާބެއް ބާއްވަމުން ދާއިރުގަ، ޗީފް އޮފް ސްޓާފް އަލީ ޒާހިރު ގުޅާ އަޅުމެންގެ މެމްބަރުންނަށް ނުފޫޒު ފޯރުވާ ކަމުގެ ވާހަކަ. އަޅުމެން މި ބާއްވަނީކީ ކޯލިޝަން އިންތިހާބެއް ނޫން. އަލީ ޒާހިރު އިހަށް މަޑުކޮށްލަވާ އަޅުމެން މި އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބު ކުރިއަށް ގެންދާ ނިމެންދެން، ކޯލިޝަން އިންތިހާބެއް އަޅުމެން ބާއްވާން ދެން އަލީ ޒާހިރު އިހަށް އަޅުމެންގެ މެމްބަރުންނަށް ގުޅާ ނުފޫޒު ނުފޯރުވާ މަޑުކޮށްލެވުން އެއީ ރަނގަޅު ގޮތެއްކަމަށް ފެނޭ. އަޅުމެންގެ ޕާޓީގެ ކަންކަން ނިންމާނީ އަޅުމެން. އަޅުމެން މިއުޅެނީ އަޅުމެންގެ އެތެރޭގެ އަޅުމެންގެ ކަމެއް ނިންމަން. އަޅުމެން ބޭނުންވާ ސިޔާސީ ފަރާތަކަށް އަޅުމެންގެ އެތެރޭ އިންތިހާބުގަ ތާއީދުކޮށް، ވޯޓު ހޯދަން މަސައްކަތްކޮށް، އެ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ. އަޅުމެންގެ އާންމު މެމްބަރުންނަށް ބިރެއް ނުދެއްކޭނެ، ވަޒީފާއެއް ނުކެނޑޭނެ. 16 އަހަރު އަޅުމެން ކުރި މަސައްކަތަކީ އެއީ. އެ މަސައްކަތް މިއަދު އަޅުމެން ސަރުކާރުގަ ތިބީތީވެ، އަޅުމެންގެ ސަރުކާރު ނިސްބަތްވާ، އަޅުމެން ޕާޓީއަށް ނިސްބަތްވާ ރައީސުލްޖުމްހޫރިއްޔާއަކު ހުރީތީވެ، އަޅުމެން އެތެރޭގަ މިކަން ހިނގާއިރުގަ އަޅުމެން އެ ވާހަކަ ނުދައްކައެއް ނުތިބޭނަން. އަޅުމެން މިދިޔަ ހުރިހާ މުއްދަތެއްގަ ދެއްކި ވާހަކައަކީ އެއީ، ބިރެއް ނުދެއްކޭނެ، އެމީހަކު ބޭނުންވާ ސިޔާސީ މީހަކަށް ތާއީދުކޮށް، އެ މަސައްކަތް ކުރަން ފުރުސަތު ލިބެން ޖެހޭނެ. ވަޒީފާ ބިރު ދެއްކުމާ، މީހުންނަށް އަނިޔާ ކުރުމާ، އިންސާފުން ބޭރުން ކަންކަން ކުރުމަކީ އެމްޑީޕީ ދަންނަ ސިޔާސަތެއް ނޫން. އެ ސިޔާސަތަށް ހުރަސް އެޅޭ ގޮތަށް އެއްވެސް ފަރާތަކަށް، އަދި ވަކިން ހާއްސަކޮށް އަޅުމެން ޕާޓީއަށް ނިސްބަތް ނުވާ އެހެން ޕާޓީތައް މި ގަބޫލުކުރާ ބޯދާ ސިޔާސަތުތައް ގަބޫލުކުރާ ފަރާތްތަކުން ނިކުމެ، އަޅުމެންގެ އެތެރޭ އިންތިހާބުތަކަށް ނުފޫޒު ފޯރުމަކީ އަޅުމެންނަކަށް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެކަން މިހާރުން މިހާރަށް ހުއްޓާން ޖެހޭނެ. އަޅުމެން މެމްބަރުން ވޯޓު ދާނީ އަޅުމެން މެމްބަރުންނަށް ފެންނަ މީހަކަށް. އެކަމަކަށް ހުރަސް އެޅޭނެ ނުވަތަ އެކަމަށް ބިރުދެއްކޭނެ މީހެއް ނޫޅޭނެ. ވަޒީފާއަކުން ވައްކެއްވެސް ނުކުރެވޭނެ. އަޅުމެން މިއަށް ހާދުވަހު ކުރި މަސައްކަތަކީ އެއީ، އެންމެ އެމްޑީޕީ މެމްބަރެއް ވެސް ވަޒީފާއިން ވަކިކޮށްފިއްޔާ، އަޅުމެން ޔާމީން އިރުގަ އެ ފޯރުކޮށްދިން ގޮތަށް ހަމަ މިހާރު ވެސް އެ ގާނޫނީ ހިދުމަތް ފޯރުކޮށްދޭނަން. އަޅުމެންގެ އެމްޑީޕީ މެމްބަރުންނަކަށް ބިރެއް ނުދެއްކޭނެ. އެހެންމަ އަދި އަޅުމެންގެ ޕާޓީން އަޅުމެން މި ތާއީދުކުރާ އިމްތިޔާޒް ފަހުމީ ނުކުމެ ހުއްޓާ، މި ޕާޓީގެ އުސޫލުތައް މިއަދާ ހަމަޔަށް އެއްވެސް ތުހުމަތެއް ނުކުރެވޭ، ސިޔާސީ ގޮތުން އެހާ ދުވަހު މަސައްކަތް ކުރިއިރުގަ ނުރަނގަޅު ނުފޫޒެއް ނުވަތަ ނުރަނގަޅު ވާހަކައެއް ނުދެކޭ ފަރާތަކާއެކީގަ އެމްޑީޕީ މެމްބަރުން ނުކުތީމަ، އެ މެމްބަރުންނަށް ބިރުދެއްކުމަކީ ވަރަށް ހުތުރު ކަމެއް. އެހެން އެކަން ހުއްޓާލުމަށް ދަންނަވާލަން. ދެން މިއަދު މި ހުށަހެޅިފާ ބިލަށް އެއްޗެއް ދަންނަވާލާއިރު، މާލީ އަދި އެހެން މަސްދަރުތައް ހާމަކުރުމަކީ އެއީ ހަމަ އަޅުމެން އެޖެންޑާ 19ގެ އެމްޑީޕީން އަބަދުވެސް ދައްކާ ވާހަކައެއް. ނުހައްގު މުއްސަނދިކަމެއް ނުހޯދޭނެ. އެކަންކަން ސާފުކޮށް، އެމީހެއްގެ ހުރި އާމްދަނީގެ ކަންކަން ސާފުކޮށް އިނގޭނެ ގޮތަށް މާލީ ބަޔާންތައް ހުށަހަޅަން ޖެހޭނެ. އެ ހުށައެޅީމަ މި ބިލް ލާމަ އުސޫލޭ އެހެން ކަމެކޭ ކިޔުން އެއީ ވަރަށް ހަޑި ކަމެއް. މީގެ ކުރިން ވެސް ވަރަށް ގިނަ ބިލްތައް ހަމަ އެ ދިޔަ އުސޫލުތައް މި ބިލް މި ހުށަހެޅިފައި އުސޫލުން ހުށަހެޅިއްޖެ. މި ބިލް ލާމަ މާލީ ކަންކަން ހާމަކުރަން ޖެހޭ ހިސާބަށް ދިޔާމަ އުސޫލު. އެއީކީ މީހުން ހަމަޖެހޭ ގޮތަކަށް ދައްކާ ވާހަކައެއް ނޫން. މިފަދަ ކަންކަން ހާއްސަކޮށް އަޅުމެންގެ ސިޔާސީ މަގާމުތައް ތިބޭ އަޅުމެން ލިބޭ އާމްދަނީއަކަށް އަޅުމެން ކުރާ މަސައްކަތަކަށް ރައްޔިތުންނަށް ސާފުކޮށް އިނގެން ޖެހޭނެ. އެކަންކަން ހާމަކުރާ ހިސާބަށް އެއްޗެއް ހުށައެޅީމަ، މީ ހުށަހަޅާފަ މިއޮތީ އެ އޮންނަ އުސޫލަކުން ނޫނޭ. މީގެ ނޫނަސް ކިތަންމެ ބިލެއް އަޅުމެން ހުށަހަޅާ މި ވާހަކަ މި މަޖިލީހުން ފާސްކޮށްގެން ކުރިއަށް ގޮސް މި ބިލް ލާމަ މާލީ ކަންކަން ނުހައްގު މުއްސަނދިކަން ހޯދާ މެމްބަރު މި މަޖިލިސް ތެރޭގަ އެބަތިބި. އަޅުމެން ތެރޭގަ ވެސް ހަމަ ނުހައްގުން ކަންކަން ކުރާ ކިތަންމެ ބަޔަކު މި މަޖިލިސް ތެރޭގަ ތިބި. އެކަންކަމާ ދެކޮޅަށް އަޅުމެން ޔާމީން އިރުގަ ވާހަކަ ދައްކާފަ، މި ސަރުކާރުގަ އަޅުމެން ނިސްބަތްވާ ސަރުކާރެއް އޮތަތީވެ އެ ވާހަކަ ނުދައްކާ ގޮތަށް ތިބުމަކީ އެއީކީ އިންސާނާ ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އަޅުމެން އޭރުގަވެސް ކުރި މަސައްކަތަކީ، މިހާރުވެސް ކުރާނެ މަސައްކަތަކީ، އަޅުމެންގެ މެމްބަރުންނަށް ބިރެއް ނުދެއްކޭނެ، އިންސާފުން ބޭރުން ކަންކަން ކުރާކަމަށް އަޅުމެން އެ ވާހަކަ ދައްކާނަން. އެއީ އަޅުމެންގެ ސަރުކާރެއް އޮތްކަމުގައި ނަމަވެސް، އެހެން ސަރުކާރެއް އޮތްކަމުގައި ނަމަވެސް، އެ ވާހަކަ އަޅުމެން ދައްކާނަން. އެކަންކަމަކީ ހުއްޓުވޭނެ ކަންކަމެއް ނޫން. ކުރިއަށް އޮތްތަނުގަވެސް އަޅުމެން އެ ވާހަކަ ދައްކާނަން. އަދި ބިރެއްވެސް ނުދެއްކޭނެ. ބިރު ދައްކާނެ ވަޒީފާއިން މީހަކު ވަކިކޮށްފިނަމަ އެ ވާހަކަ އެމީހަކަށް ދޭންޖެހޭ އެހީތެރިކަން ވެސް ފޯރުކޮށްދޭނެ. ދެއްވި ފުރުސަތަކަށް ޝުކުރިއްޔާ.